আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সবাই আছইন ভালা। আমি জানি আমি অনেক কালা, আমার বাড়ি সিলেট জেলা। আর আজকে ডেফিনেটলি আমার মনটা খুব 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 বেশি ভালা, কজ অনেক দিনর পরে, আসলে দীর্ঘ হয়ে মানে কতদিন আগে যে ব্লগ আপলোড দিছিলাম আমি নিজেও জানি না। আর আজকে অনেক দিন পরে ব্লগ করাত যাইরাম, সো খুব বেশি এক্সাইটেড। আর একটা কথা লাগে মাততে পারলাম না ঠান্ডার কারণে, যে ঠান্ডা লাগে। অলরেডি এখন টাইম অইছে 6:30টা। আর আজকে আমরা খুব তাড়াতাড়ি বারইরাম বাসার থাকি, কজ আজকে যাইমু আমরা এমন একটা জাগা, যে জাগাত যত সকাল যাইতে পারমু তত ভালা। আপনারা জানি না গেস করতা পাররা কি পাররা না, জাগাটা অইলো গি শাপলা বিল ডিবির হাওর, যেটা জৈন্তাত পড়ছে। সো আজকে আমরা যাইমু অইলো গিয়া ডিবির হাওর। আর আজকে আমার লগে যাইবা নতুন নতুন সদস্য অকল, যারারে আপনারা আগে দেখছইন না। আমার তিনজন বড় ভাই যাইবা, আমার ফ্রেন্ডও যাইবা। সো আমরা এখন যেটা করতে অইবো, একটু অইলো গি বাসার থাকি দরুম সান্দে বারই যাইতে অইবো, বারইয়া পাম্পো যাইতে অইবো, আমার বাসার সামনে যে পাম্প, কারণ তারা অউ জাগাত আইয়া উবাই আছইন। আর আমি অলরেডি লেট, সবসময় লেট করি যাই। সো লগে থাকউক্কা, আর আজকের ব্লগটা ডেফিনেটলি এনজয়েবল অইবো, আর এনজয় করবা আপনারা। আর ইনশাল্লাহ চেষ্টা করমু সুন্দরভাবে সারা জৈন্তার মানে ডিবির হাওরটা তুলিয়া ধরার। সো লগেউ থাকউক্কা, stay with us. So guys, সব সময়কুর লাখান আজকেও আমি লেট, ভাইতারা আইয়া অপেক্ষা করতে করতে নাই। তো সানি, তোমার অবস্থা কিতা? হোসেন? আমার অবস্থা তো বেশ ভালা না, ঠান্ডায় আর হতে পারে। তোমার কিতা ঠান্ডা কারণে এখন মুখ থাকি সাউন্ড বার অয় না? মুখ থাকি সাউন্ড বার অয় না। সাউন্ড বার অয় না। আর ভাই তোমার? আরে ভাই রে ভাই, তারা ওরা ঘুমে ঘুমে নানান অবস্থা খারাপ। জুনাদ ভাই তো চাইতেও পারলাম না, ঘুমাইছইন না ভাইয়া, কষ্ট করি যাইতা করিয়া। তো যাই হোক, ভিতর থাকি আসলে দেখানি যার না বার সাইড, কারণ খুব বেশি কুয়াশা, আপনারা দেখতে পাররা। তো আমরা জাগাত যাই গিয়া বারইয়া তারপরে আমরা ব্লগটা কন্টিনিউ করবো। সো গাইস, বর্তমানে আমরা আছি দরবস্ত বাজারর অতিথি রেস্টুরেন্ট, আপনারা দেখতে পাররা। আর সানি ভাই, তুমি কিচ্ছু কইতায় নি? খুব পেটো ভুক লাগছে, আমরা খাইমু, খাইয়া আবার রওনা দিমু ইনশাল্লাহ। আসলে আমরা সকালে খাইছি না, তো আগবান বার অই গেছি। সো এখন খিচুড়ি খাওয়ার লাগি নামছিলাম, বাট হরিপুর ফালাই আইছি, যার কারণে আর খিচুড়ি পাইছি না। এখন বর্তমানে আমরা নান খাইমু। আর দেখি ভাইতারা ভিতরে বইতে আছইন। আর আমরা আইছলাম মূলত অউ গাড়ি লইয়া। আপনারা গাড়িটা দেখিয়া দেখি কইতে পারইন নি গাড়ি কুন মডেলর আর কিতা মানে কুন ব্র্যান্ডর, কইতে পারবা নি? দেখি যদি কইতে পারইন তাইলে কমেন্ট করবা অবশ্যই, আপনার পুরস্কার আছে। আর সানি, তুমি আজকে ব্লগর মাঝে যত হাজাহাজি কি? মানে তুমি সুন্দর পুয়া, ক্রাশ বয় তুমি, তোমার সুন্দর লাগবে না। মেসেজ, আচ্ছা, যাই হোক, সানির ফেসবুক আইডি আমরা দিমুনে লিংক, আপনারা অবশ্যই অবশ্যই ফলো করবা, কারণ ফুয়াটা ভিডিওত যেছা করলেও, এমনে লাইভ না, sorry, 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 ফটোত, লাইভ যেছা করলেও ফটোত সুন্দর আছে, না কিতা? হ্যাঁ? কিলান তুলতাম? তুলতাম কিলান? অলান নি? অলান দাও, অলান সুন্দর লাগে। বুঝলো? বুঝলো, বুঝলো। আরেক আনলো, আরেক আনলো। ঠিক আছে, ঠিক আছে। সো গাইজ, এখন বর্তমানে আমরা আইছি জৈন্তাপুর শাপলা বিলো। আপনারা দেখতে পাররা সামনে দি পিছে দি জানি না, বুঝা যার না, দেখা যার কি যার না। আসলে এখন কত লাগে আমরা আইতে আইতে 8:30 অই গেছে, যার কারণে too much late অই গেছে। অয়, যার কারণে আসলে দরবস্তা ইয়া খাওয়াত লাগিয়া লেট অই গেছে। সানি যে খাওয়াত বইছে আর উঠে না, একটা বাদে একটা, একটা বাদে একটা অর্ডার দিতেউ আছে, দিতেউ আছে, ও লেট অই গেছে। সো এখন বর্তমানে আমরা শাপলা বিল আছি, 8:30 বাজি গেছে। আসলে শাপলা বিল না, এগুর মেইন নাম অইলো গি ডিবির হাওর। সো 8:30 অই গেছে, জানি না শাপলা বালা করি দেখাইতে পারমু কি পারতাম না। কারণ সানি ভাই, তুমি তুমার অনুভূতিটা একটু শেয়ার করো না। আমি তো ভিউ দেখে তো আমি শিহরিত। শিহরিত নি? হয়। কেনে? বিকজ খুব সুন্দর একটা ভিউ। তুমি ভিডিও সুন্দর করতে করে সুন্দর ভিউ কইরা এখন, কারণ এখন বর্তমানে রইদ উঠি গেছে, সকালে আরো সুন্দর থাকে। ইটা তুমি জানো, তুমি তো গত বছর আইছো, আমিও গত বছর আইছি, সকালে আরো বেশি সুন্দর থাকে। সো এখন এই জাগাত আছে, দুই জাগাত আছে অইলো গিয়া শাপলা বিল, মানে শাপলা আছে, ও সাইডেও আছে, আর ও সাইডেও আছে। সো এখন আমরা কোন সাইডে যাইমু এখনো শিওর নাই। আর ভাই তারা বেশি সুন্দর সাইডে যাইমু ইনশাআল্লাহ। আর যে সাইডে দি বেশি শাপলা দেখা যায় আর কি। আর ইনো তো অইলো গি ভাই তারার, তারা ফটোশুট কররা। সো ইনো ফটোশুট কররা ভাই তারা, তো ফটো উটো তুলিলে কয়েকটা ফেসবুকো, ইউটিউবো সবটা তো আপলোড দেওয়া লাগবো। আর পরে আমরা নৌকা একটা দেখিয়া পরে আমরা যাইমু, আর বিস্তারিত আপনারা দেখতে পারবেন। সো গাইজ, আমরা বর্তমানে নৌকাত উঠি গেছি, আর ইনো নৌকার একবারে ফিক্সড রেট অইলো গি 400 টেকা। আর উল্টা সাইডে আর একটা আছে, মানে হাও সাইডে দি শাপলা আছে, এই সাইডে দি গেলে আপনারা 300 টেকা লাগবো। আর এই সাইডে দি আসলে গেলে আপনারা মনে অইলো গি শাপলা পাইবা, প্লাস বর্ডারও পাওয়া যায় নাকি তো? বর্ডার আর মন্দির একটা আছে, ওটাও পাওয়া যায়। সো আজকে আমরা বাইরে যাইরাম, যে জাগা বাইরে বেশি জাগা আছে আর কি, বেশি জিনিস দেখায় না, সো বাইরে যাইরাম। সো আপনারা দেখউক্কা আর এনজয় করউক্কা। আর শাপলার কয়েকটা ফুটেজ আমি অ্যাড করমু, আর ভাই তারা কিতা ওরা। ভাই তারা খালি ফটো তুলরা, খেসিয়া ফটো তুলরা। সানি, তুমি কিতা কররায়? তুমি তো আইছো, ফটো তুলরায়, ভিডিও কররায়, টিকটকও কররায়। কুনু জিনিসে তুমারে ছাড়িয়া গেছে নি? হও। না, না। ওকে, তুমিও আমারে সাথ দেও, কারণ সানি আজকে কয়েকটা ফুটেজ লইরা আমরা শাপলার। চলো, ওখানে অ্যাড করমু, সুন্দর অয়নি, আপনারা কমেন্টর মাঝে অবশ্যই অবশ্যই জানাইবা। আর দেখি আমরা যাই। সো গাইজ, বর্তমানে আমরা পুরা শাপলা বিলর মাঝখানো আছি, দেখতে পাররা। আর ফটো তুলতে তুলতে সব শহীদ। এখন সিরিয়ালো আমি আছি, ও মাই গড, আমি বাদে ফটো তুলাত যাইমু। আর আসলে ড্রোনর অপেক্ষা কররাম, ড্রোন আইলে অবশ্যই ই জাগাত খুব সুন্দর পিকচার আর ভিডিও অইলো নে, বাট ড্রোন এখনো আইছে না। খুব তাড়াতাড়ি আপনারা হয়তো বা সামনর ব্লগর পরর ব্লগ থাকি হয়তো বা দেখতে পারবা drone shot. So দেখি কিতা অয়। আমরা আসলে জানতাম না, ইখান অইলো গিয়া কেন্টির হাওর, নানি? ডিবির হাওরর অপোজিটে, জাগা কিন্তু একটাউ, কিন্তু নাম খালি বদলাইলে আর কি। হ সাইড, যে সাইড আমি আগে দেখাই আইছি আপনারে, আর যে সাইডে বেশি জিনিস দেখতা চাইন, ই সাইড অইলো কেন্টির হাওর। ক্যান্টিন নাই? ক্যান্টির, ক্যান্টির। ক্যান্টিন নাই, ক্যান্টির হাওর। না, ক্যান্ডি নায় বেটা, ক্যান্টি। ক্যান্টি হাওর। ও, ক্যান্ডি হাওর। যাই হোক, কনফিউশনো পড়ি গেছি ভাইয়া। সো, এখন আমরা পিছে আপনারা জানি না মন্দির দেখতে পাররা কি পাররা না, মন্দিরর অনো যাইমু, পরে আবার ঘুরিয়া বাইমু। হ্যাঁ? বর্ডারও দেখা যাইবো। আচ্ছা, যাই হোক, মন্দিরো যদি আমরা যাই, তাইলে বর্ডারও দেখতে পারমু। সো, আগে মন্দিরো যাই, মন্দির থাকি বর্ডারো যাই। সো গাইস, বর্তমানে আমরা ও সাইডে আইছি। আসলে এগু অইলো গি ক্যান্ডির হাওর না ক্যান্টির হাওর, এখন আমি পুরা কনফিউশনর মাঝে আছি। আর পিছে আপনারা মন্দির দেখতা পাররা, যে মন্দিরটা আপনারা অন থাকি দেখাইছি। আসলে এগু বাক্কা আগর লাগের দেখিয়াও। আর যাই দেখি উপরে যাই গিয়া, ভিতরে গিয়া দেখি কিলান অবস্থা। সো গাইস, এখন আপনারা কিছু সিনেম্যাটিক শট দেখউক্কা ও মন্দিরর আর কি, আর পরে মাতরাম আবার। সো গাইস, চেষ্টা করছি যতটুকু পারি আর কি দেখানির, হয়তো বা বেশি মজা অইছে না আজকে ব্লগো, আমি জানি। আর আমরা অলরেডি মন্দির থাকিও আইছি, আর শাপলা বিলর, শাপলা বিল না, আসলে ই সাইডর নাম কিতা? ক্যান্ডির হাওর। ক্যান্ডির হাওর, সামথিং বা ক্যান্টির হাওর, ওলান অইবো। আর হ সাইড অইলো গি ডিবির হাওর। তো যাই হোক, মোটামুটি দেখানির যা চেষ্টা করছি আর কি দেখানির। আর এখন বর্তমানে আমরা হুক্কা সাইডে আইছি। ফারো আইছি, এখন উঠমু, উঠিয়া পরে গিয়া দেখি সামনে দিয়া আর কিছু যদি পাই, তাইলে দেখাইমু, আর না পাইলে তো কিছু করার নাই। আর সানিয়া তো ফটো তুলতে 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 শহীদ। কিতা কও? অয়, অয়। কিতা অয়? তুমি তুলছো না, তুমি খালি দেখছো। আমি দেখছি তো, আর তুমি তুললায় তো তুমি। আমি খালি দেখলাম, আমারে হেইকে হেইকে দের পোজ। তো যাই হোক, আপনারা অবশ্যই অবশ্যই সানিরে ফলো করবা আর কি, সানির লিংক আমার ডিসক্রিপশনো থাকলো, দেখিয়া আইবা আবার ঘুরি উরিয়া। আর রিপোর্ট মারি আইবা আইডিটাত গিয়া। সো গাইস, শাপলা বিল দেখানি শেষ, এখন আমরা বর্তমানে বারোই যিরাম, ই জাগা থাকি বারোই গেছি অলরেডি, বাদে জানি না গিয়া ভিডিও কুন জাগাত শেষ করতে পারমু, যা পসিবল অইছে, যতটুকু পসিবল অইছে দেখাইছি। আর আশা করা যায় এনজয় করছইন, যদি এনজয় করিয়া তখন অবশ্যই অবশ্যই like, comment, share আর সাবস্ক্রাইব করবা। আর অবশ্যই অবশ্যই জনিস ব্লগর লগে থাকবা, সিলেটর সব ইউটিউব চ্যানেল লগে থাকবা। তাইলে দেখা অইবো নেক্সট কুনু ব্লগো, নেক্সট কুনু জাগাত। অত সময় পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।